이게 진짜 슬픈 현실이라니까요. 왜? 저도 이제 TV는 3년 동안 잘 안 나왔지만 얼마나 열심히 살았는데 사람들이 열심히 산 걸 몰라요. 날아간 적 있어요? 그냥 바닥에 있어요. 아까는 아니 아까는 야 이거 많이 보던 건데? 예, 또 찾아왔습니다. 예, VIP야. 예, 근데 이거 내가 얘기할게. 이거 지금 내 가방에도 하나 있거든. 저도요. 이거 치약이지. 맞아요. 이거가 진짜 여기에 시그니처야. 이 치카치카라잖아. 네. 진짜 담배 냄새도 안 난대. 이거 장난 아니야. 저는 이거 맨날 해요. 치약 너무 좋고 고추냉이 냄새가 안 나요. 싫어하시는 분들도 고추냉이 냄새가 안 나는데 그 성분이 들어가 있기 때문에 세균은 없애주고 입냄새도 없어주고. 야, 우리 지인이 계속 이것만 갖고 다니는 거야. 너 어디서 났어 이거? 그러니까 이거 너무 좋아가지고 사서 이걸 샀대. 네, 맞아요. 근데 칫솔도 이거는 장난 아니고. 그렇죠. 이거 너무 좋고. 이 칫솔이 약간 그것도 있더라고요. 저 써봤는데 좀 부들부들해요. 칫솔. 아 이것도 너무 좋아. 근데 사실 다 좋을 수밖에 없는 게 여기 들어가는 성분 자체가 고추냉이 성분이 들어가 있기 때문에 그 고추냉이 성분이 세균을 99% 이제 박멸을 하는 효과가 이 모든 제품이 다 있어요. 분명히 얘기할게. 미친 치약. 미친 치약에는 미친 칫솔. 둘이 결혼해라. 해서 나온 애가 미친 스프레이. 이렇게 아이가 작기 때문에 소지하기도 얼마나 편합니까? 주머니에 쏙쏙 넣어도 되고 파우치에 쏙쏙 넣어도 되고 이게 작지만 맵습니다. 고추냉이 성분이 또 들어있고 그냥 냄새만 없애주는 게 아니고 텁텁함이 없어지더라고요. 입안에 텁텁함이. 이게 너무 청량하기 때문에 혹시나 그 곰이나 이제 나타났을 때 이거를 착착 뿌리면은 곰이 나를 물려다가 입을 벌릴 겁니다. 나도 냄새 좀 없애줘. 으악 할 때 네, 착착. 우리가 아씨 너무 이러면은 곰이 상처받으니까 이걸 착착착착 뿌려주면은 이제 아리가또 하면서 곰이 갑자기 그러면 이제 후지산으로. 일본에 요즘 곰 많이 나타나잖아. 그렇죠. 너무 흑곰들이 많기 때문에 이게 무조건 요즘 젊은이들 사이에서 키스 전 필수템이라고 지금 짤이 돌고 있더라고요. 키스 타임. 그 정도 뿌리면 상대방은 안 해도 될 것 같아요. 로로벨 지금 더보기란 눌러가지고 지금 할인 혜택 많이 받아가시기 바랍니다. 아 좋아요. 자 오늘 조사요 좀. 상큼한 냄새. 상큼한 미소를 띠고 오시네. 죄송한데 저기 왜 이렇게 어색하죠 웃음이? 누구신가요? 말해요? 어떤 거요? 누구냐고 여쭤보시길래. 누구시죠? 일단 좀 간단하게 얘기해주고 제가 또 프로필이 또 있으니까 저희가 사실 조사한 게 다 있습니다. 네네네. 긴장 바짝 하십시오. 정예인 씨입니다. 출생이 1998년 6월 4일, 만 25세고요. 특징이 2014년 러블리즈 막내로 데뷔. 현재는 솔로로 활동하며 뮤지컬, 연기 등 다양한 분야에 도전을 하고 계시고요. 배성재 10에 고정 출연하며 통통 튀는 입담과 매력을 보여주고 있습니다. 장예인 씨. 정이에요. 예민하시네. 정예인. 예민 씨. 조사 받는 사람이 하도 많아서 좀 네. 이분들이 좀 헷갈리긴 해요. 러블리즈의 막내로 데뷔를 했습니까? 제가 막내가 지금 27살이니까 저희가 다 연년생이거든요. 몇 분이죠? 총 8명이니까 지금 중간에 2명만 나이가 겹치고 다 한 살 한 살 한 살이라 제일 맏언니랑 제가 6살? 아우 6살 차이 많이 나네요. 지금 러블리즈가 끝난 지 얼마나 됐어요? 러블리즈는 끝나지 않았어요. 아 죄송해요. 본인이 러블리즈에서 끝난 지 얼마나 됐어요? 저 잘렸나요? 러블리즈는 여전히 존재하고 존재하는데 저렇게 각자 회사를 옮긴 거예요. 하고 싶은 것들이 있어서. 진짜? 같은 회사로 가는 사람이 있어요? 없어요. 아무도 없어요. 진짜? 그 8명이 다 그냥 네, 산산조각이 난 거네요. 그쵸. 8분이 다 잘 되셨어요? 근데 다 자기 각자만의 분야에서 열심히 활동하고 있습니다. 뭐 그렇게 말할 수는 있는데 다 잘 되셨냐는 거죠. 이거 봐, 이게 진짜 슬픈 현실이라니까요. 왜? 이렇게 연예인들이 다 그 TV 안 나온 연예인들이 더 열심히 살고 있다고요. 저도 이제 TV는 3년 동안 잘 안 나왔지만 얼마나 열심히 살았는데 사람들이 열심히 산 걸 몰라요, 이거를. 3년 동안 안 나왔어요? 그럼 멤버 중에서 제일 안 됐던 분이시네? 근데 결국에 지금 이 자리에 있는 건 이제 저니까. 잘 되려면 주소를 잘못 찾아오셨는데? 왜요? 몰라요 여기가 어딘지? 경찰서 아니에요? 아니요. 여기는 그 나락 가신 분들 한번 머리끄댕이 자꾸 한번 올리는 여기 전문적인 데인데 뭐 나락 간 적 있어요? 전 나락까지는 아니지만 그냥
바닥에 있어요. 아까는 뭐 괜찮다며요. 아 열심히 살고 바닥에 있는데 열심히 살고 있는데 바닥에 있는 건 뭐예요? 그럼 본인이 잘 안 됐네. 이렇게 날아 올라야 되는데 그냥 아직 여기 지하 바닥에 있는 거죠 제가. 근데요? 그래서 탁사마가 이제 저를 네? 탁사마요? 관장님입니다. 탁사마요? 일본 분이 아니세요. 탁사마가 이제 어. 저를 이제 머리 잡고 끌어올려 주신다고 해가지고 저 왔는데 뭐 지하에 있으신 분은 바닥에 있으신 분이 걸어 올라오면 되는 건데. 바닥에서 저를 이렇게 잡아서 이렇게 올려줘야 되는 것 같아요. 그 탁사마가. 아니 저희가 탁사마가 아니라 여기 저 노빠꾸 저 반장님이에요. 아, 네네. 반장입니다. 아유 이제 우리도 조건이 있어요. 우리도 그렇게 끌어올려주면 이제 끌어올려주는 사람하고 결혼하려고요. 아 진짜요? 근데 저 너무 나이가 차이가 많이 나지 않을까요 저희? 아 그렇죠. 그거 본인하고 얘기한 게 아니고 네. 그냥 저희가 이제 그만큼 끌어올리기 싫다 이 얘기죠. 왜 저랑 결혼하기 싫으세요? 봐봐요 저 결혼하기 싫으면 결혼 빨리 하고 저는 싫다고 안 했습니다. 아 그래요? 그리고 결혼 조건을 왜 이렇게만 보세요? 저 끌어올려 주실 수 있으세요? 아직 저는 힘이 없긴 그쵸 없는데 힘이 없잖아 그럼 안 돼요. 끌어는 못 올리지만 제가 들고 이렇게 할 수는 있죠. 근데 임자가 있으시잖아요. 저요? 네. 무슨 임자? 예원 언니. 아니요. 전부 이렇게 오해를 하시는데 저 그것도 다 봤어요. 어떤 거? 그 예원 언니랑 소개팅 하시면서 막 그 꽃도 저기. 사오시고. 그거 잘 짜여진 그 단막극? 네. 막 부끄러워하시고. 다 연계요. 아직 손도 못 잡아봤는 거래요. 네. 아 진짜요? 네. 팀에 있을 땐 보컬이 아니었어요? 메인 댄서. 춤추는 거 그 러블리즈의 명곡 하나 있죠. 아추? 많은 분들이 좀 생각나게 한번 보여줄 수 있어요. 그럼요. 너는 내 맘 모르지 아추. 널 보면 재채기가 나올 것 같아. 이 노래. 너만 보면 해주고픈 얘기가 참 많아. 이게 선이 있네. 선이 있네. 야, 이 이런 노래 진짜 네. 추억이네. 이 노래가 제일 뜬 노래예요? 그쵸 아무래도 러블리즈 노래 중에서는 벌써 10주년 됐어요, 러블리즈가. 맞습니다. 10년 동안 한국 뛰었어요? 뭐 사실 그렇다고 볼 수 있죠. 그러니까 뿔뿔이 흩어지는 거 아닙니까 지금? 근데 저는 그렇게 생각해요, 반장님. 어떻게 생각하십니까? 한 곡이라도 잘 된 게 정말 대단하다? 10년 동안인데? 그럼요. 한 곡도 안 되는 팀들이 얼마나 많은데요. 진짜 그런 슬픈 일들이 많이 일어나고 좀 있어요. 자부심이 있다. 그럼 되게 감사한 일이죠. 저희 노래를 사랑해 주신 게. 6월 4일 곧 생일이네요 이제. 선물 보내주실래요? 뭐 갖고 싶어요? 진짜요? 저 그거 해주시면 안 돼요? 화장실 바닥 그 타일 갈아주시면 안 돼요? 화장실 되게 쬐끔해요 저희 집. 뭐 타일이 없어요 지금? 타일이 있는데 너무 노후한. 그걸 저보고 갈아달라 생일 선물로. 진짜 갖고 싶은 건 뭐냐고요? 전 진짜 욕조 타일 갈고 싶어요. 갈아드려요? 탁반장님이. 아니 그러니까 그거는 뭐 둘째 치고 진짜 좋아하는 거 갖고 싶은 게 지금 뭐 가방도 있을 거고 뭐 액세서리도 있을 거고. 이거 시계? 도대체 뭡니까? 이제 뭐 좋아하세요? 저 이거 시계. 이 시계는 이거 싸구려예요. 아니잖아요. 싸구려예요 이거. 어디 건데요? 이거 저기요. 이런 말 하면 그런데 얼마 전에 같이 홍콩 가가지고 뭐야? 이거 어디 거야? 이거 봐요. 이런 아니 거 모르시네. 뭐예요? 모르시죠, 알만인가? 맞아요. 알만이에요? 그럼요. 아니 그러니까 이게 뭐 알만이는 아닌데 이거 뭐 있어요. 그 전자시계. 전자시계요? 네, 전자시계. 엥? 전자시계만 옆으로 눌러보는데. 누르지 마세요. 독침 나가니까. 조심하세요. 저희 경찰이라서 그런 생각 어떻게 해요? 그런 생각? 그 뭐 타일 갈아드리면서 알려드려요? 뭐 배우면 배울 수 있는 거예요, 그게? 그럼요. 그럼요. 타일이야. 금방 갈아드리지. 보통 아이돌들의 말에 의하면 아육대에서 많이들 플로팅을 하고 많이들 플로팅을 당하고 눈빛 교환을 많이 하고 그런다는데 그게 맞아요? 근데 저는 되게 슬픈 게 저한테 막 아육대에서 이렇게 하시는 분이 아무도 없었어요. 왜요? 글쎄요. 멤버들 중에 있었어요? 서로 그런 얘기까지 잘 안 해서. 그래서 눈 딱 보면 다 알잖아요. 아니 깃발 세워놓고 다 뭉쳐 있잖아. 근데 저희 멤버들이 받은 것까지는 잘 모르겠고
쪽지 이런 걸 주고받는 것 같긴 하더라고요. 근데 본인은 그런 적이 없다? 근데 이제 저희끼리 진짜 연애하지 말자 이런 얘기도 했었어요. 진짜? 지금은? 지금은 뭐 빨리 좋은 사람 만나서 결혼해야죠. 언니들 나이가 좀 있으니까. 그러네. 그럼 이제 그렇게 세월이 흘렀네. 그건 좀 있어요, 좋은 사람이? 저한테 좋은 사람은 아직 못 찾은 것 같아요. 좋아하는 스타일은 누구예요? 재치 있고, 그러니까 유머 감각이 나랑 맞는 사람. 일단 2개. 그리고 이제 마음이 넓은 사람. 마음 넓고. 그냥 이렇게 스테이블한 사람. 왜냐면 제가 좀 이렇게 왔다 갔다 이렇게 하면은 그때마다 그냥 그랬어? 이렇게 다 이렇게 좀 바다같이 잔잔한 넓은 사람? 잔잔한 사람 있잖아요. 그러니까 다 받아줄 수 있는 사람? 네네네. 그럼 요 정도? 뭐 디테일하게 안 보내요. 저는 일단 외모를 안 봐요. 외모 안 봐요. 근데 왜 저는 일단 외모는 안 봐요 하면서 저를 한번 훑고 저는 외모는 안 봐요. 그러면은 난데 이거? 그럴 수 있는데. 나 잔잔하고 재치 있고 유머도 있고 타일 시공도 잘하고 아 그러니까. 아니 근데 좋아요. 아니 너무 실물이 너무 생각보다 잘생겨서 좀 부담스러워요. 그래요? 나도. 뭐야? 완전 뻥 뚫려. 아 이제 속이 좀 뚫려요? 네네네. 근데 이거 왜 뿌린 거야? 이 여러 가지 조건들이 저랑 맞는 것 같아서 일단 혹시 모르니까 마지막 하나 남은 조건은 뭐지? 이제 마지막 얘기해 주셔야죠. 근데 그러면은 신규진 씨는 네. 막 이렇게 막 마음에 드는 여자가 있다 그러면 막 처음부터 막 키스하고 막 이거 뿌리고 막 이러는 스타일인가 봐요. 막 좋다니까 막 바로 막 신나가지고 막 잠시만요 막 칙칙칙 막 이렇게 뿌리고. 뭐 이렇게 급해? 아니 여자면 막 다 좋고 막 그런 거예요? 저요? 막 여기 나오시는 여성분들마다 막 조금만 막 자기가 이상형 예뻐 잠시만요 막 칙칙칙 막 잠시만요 막 그런 사람 싫어요? 당연히 싫죠. 알았어요. 뭐가 알았어요? 이제 안 그럴게. 그럼 되잖아. 이러고 또 막 예원 언니 뭐 이런 거 나가가지고 몇 초면 꼬시지 막 그 멜로 눈깔 막 하면서 막 그런 거 하실 거잖아요. 진짜 질색. 야, 다 알고 있네. 우리 예지가 다 알고 있네. 너무 진정성이 없으니까. 너무 진정성이 없다. 카메라가 돌고 있으니까 그런 진짜 거. 가서 양심하세요. 잠깐만 우리 둘이가 이거를 나 이빨이 다 닦으려고 그러는데. 그래요? 선배님은 왜 닦으세요? 난 진짜로 하려고요. 키스를? 아니 치카치카 치카치카를. 하고 이 다음에 또 녹화가 있기 때문에 왜 다음 계신 분이 약간 이상형에 부합하신가 봐요. 미리 막 양치도 하시고. 그분은 정상수 씨입니다. 다음 나오시는 분? 맞아. 또 나오세요? 정성진이? 예, 또 나와요. 그래서 키스를 할 수가 없어요. 네, 키스를 할 수가 없어요. 네. 섭섭할 뻔했네. 저희 그렇게까지 막 여자에 미쳐 있고 그러지 않습니다. 아까 뭐 미상형 물어다 그냥 그것만 있으면 돼요? 네네. 저는 진짜 그 성격이 잘 맞는 게 제일 중요한 것 같아요. 뭐 나이 차이는 그렇게 상관이 없고. 원래 신경 안 썼는데 좀 신경 써보려고요. 너무 어린 사람만 만났구나. 아니요, 저 어린 사람을 안 좋아해요. 그럼 이제 뭐 위로는 상관이 없고. 중후한 매력이 있는 것 같아요. 그것도 있죠. 그런 게 또 있는 거죠. 탁사마가 연세가. 근데 어떻게 이렇게 주름살이 없어요? 주름살도 있는데 제가 그냥 타고나길 그렇게 타고났는데. 막 이렇게 땡겼어. 아니요, 그렇게 이렇게 땡기진 않고요. 여기 뒤에 매듭이 있나요 그럼? 아니 이마가 막 광이 나니까. 그럼 저는 뭐 없어요. 그런 게 별로 없어갖고 그냥 그냥 이렇게 그냥 살다가 또 금방 늙겠죠. 사실 이미 늙은 상태잖아요, 속은. 속이 늙었대. 아니 보셨어요 우리 반장님께서? 뭐 하시는 거예요, 속은 주워보더라고. 문드러질 대로 문드러지는 거 아니에요? 뭐 그런 느낌도 있는데. 기능이나 이런 것들은 다 괜찮으시고. 신진대사 기능을 얘기하는 거예요? 그죠, 저기 위장 기능. 지금 기능이야 지금 뭐 거의 아이언맨이죠. 50대신가? 어떻게 저렇게 젊으시지? 보여드려야겠네. 어떤 기능이요? 예? 어이구 이빨이야. 이시려. 이시려. 이제 이것만 뿌려도 이가 시리나. 몸 쓰는 갱이가 되게 많아요? 그냥 제가 어렸을 때부터 손가락에서 소리가 되게 잘 나서 이렇게 소리가 잘 나는 거. 이거 보통 그 남자들 이렇게 나는 건데. 스케줄 끝나고 카니발 맨 뒤에서 이거 하면서 엉덩이 존나 차갑네. 제가 이게 습관이라 그 라디오 할 때 저도 모르게 뚝뚝대가지고 맨날 이제 성주 오빠가 예인아 라디오 중이야 이렇게 죄송합니다 이렇게 맨날 하죠. 뭐 최근에 발견한 개인기도 있습니까? 그 한석규 선배님 성대모사? 근데 한번 해보세요. 한석규입니다.
꼭 앞에 허를 2번 해야 돼요. 허허 빼고 그냥 바로 안 돼요? 큐! 안 돼요. 아 뭐야? 허는 그냥 딸려 있는 허를 거야. 무조건 해야 돼요. 시동을 걸어야 되네. 네네. 한번 해야 됩니다. 연기도 하고 뮤지컬도 하고 했다지만 러블리즈 활동 끝나고 여기 조사님들은 닥치는 대로 일을 했다고 하던데 웹드라마도 찍고요. 영화도 찍고 했는데 이것저것 그냥 약간 이런 생각이 드는 거예요. 언제 또 나를 찾을까 사람들이. 나를 찾아줄 때 열심히 해야 하지 않을까? 저희 직업이 좀 그렇잖아요. 뭔가 나 연예인 할래 한다고 뭐 사람들이 날 찍어주는 게 아니니까. 그렇죠. 정말 그래 저는 너무 탁재훈 이거 노빠꾸가 너무 감사한 거예요. 왜요? 왜냐면은 제가 앨범을 냈다고 절 불러주지 않아요. 딴 데서? 어떤 유명 그런 유튜브 컨텐츠에서. 왜 연락 온지 알아요? 몰라요? 아 진짜 왜 절 잘 몰랐잖아요. 타일 갈아주려고. 저 되게 감사했어요 정말 노빠꾸한테. 아마 노빠꾸가 그런 경우가 종종 있었는데 이게 조사만 받고 안 나가는 경우가 있어요. 왜요? 참, 저희도 무섭다. 표정이. 왜요? 저희도 판단을 하잖아요. 조회수가 안 나면 아예 내보내지 말자 이런 판단을 하거든요. 어때요? 전 어때요 오늘? 안 나가는 상관없죠. 그 대신 이렇게 해가지고 녹화본은 드릴게요. 소장용으로 저 드릴게요. 스스로 이렇게 보라고? 네. 그럼 제 인스타그램에 올려도 돼요? 올리세요. 그럼 상관없어요. 제 유튜브랑? 네네. 저 유튜브도 해요. 네, 하세요. 알겠습니다. 조사는 다 끝났어요. 오늘 그 조사 받느라 고생 많이 하셨고요. 네. 시영사 마지막으로 뭐 할 얘기 있어? 연락할 거냐고 그래서. 이제 남자답게 하네요. 그러니까 이 멜로 눈깔. 갑자기 하는 멜로 눈깔. 너무 싫어. 시영사, 예. 뭘 하더라도 자신 있게 하라고. 알겠습니다. 근데 좀 있으면 또 예원이 올 시간이라. 뭘 하도 자신 있게. 오늘 조사 끝났고 네. 예은이 커피숍에서 기다려. 커피숍이요? 꽁꽁 얼어붙은 한강 위로 고양이가 걸어다닙니다. 꽁꽁 얼어붙은 한강 위로 고양이가 걸어다닙니다. 꽁꽁 얼어붙은 한강 위로. 죄송한데 몇 번 하시는 거예요? 원래 이거 3번, 4번 하는 거예요. 이게 원래 잘 된 걸로 골라 쓰라고 하는 거예요.